హాయ్ గుడ్ మార్నింగ్ ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం దగ్గు, జలుబు, కఫము తగ్గడానికి హోమ్ రెమెడీస్ ఏమో చూద్దామండి. ఇది చాలా బాగా వర్క్ అవుతుంది, మీరు ఒకసారి ట్రై చేయండి. దీనికి కావాల్సినవి హనీ అండి, తేనె, కొద్దిగా అల్లం ముక్క. చూడండి, అల్లం. ఈ అల్లంని మనం చిన్న రోట్లో వేసి దంచుకొని దీని నుంచి వచ్చే రసంతో మనం ఈ రెమెడీ చేసుకుంటామండి. మిక్సీకి వేయొద్దండి, మిక్సీకి వేస్తే ఇది సరిగా దీని రిజల్ట్ వర్క్ కాదు, దీని రిజల్ట్ సరిగా రాదు. సో మీరు మిక్సీకి వేయకుండా చిన్న రోట్లో దంచుకోండి. లేదా రోల్ లేదు అంటే సింపుల్గా ఇలా కవర్ పైన పెట్టేసి ఇలా ఏదన్నా ఒకటి రాయి కానీ ఇది కానీ తీసుకొని ఇలా దంచేసుకోండి. ఇలా దంచుకొని మీకు ఒకవేళ రసం ఎక్కువ రాలేదు అంటే ఒక 2 drops వాటర్ వేయండి, చాలు. కొద్దిగా వేయండి, వేసి మరి మెత్తగా బాగా పేస్ట్ అయ్యేలాగా దంచుకోండి. ఇలా దంచుకోవడం వల్ల మీకు రసం అనేది వస్తుంది. నేను ఆల్రెడీ దంచి పెట్టా చూడండి. ఇలా ఇది నేను 7 years బాబుకి చేస్తున్నానండి. మీకు ఇంకా ఏజ్ పెద్దవాళ్ళు అయితే ఇంకా కొద్దిగా ఎక్కువ తీసుకోండి. నేను ఇక్కడైతే 2.5 ml వరకు తీసుకున్నాను దీన్ని, అల్లం రసము. దీనికి 1 స్పూన్ తేనె కలపాలండి. తేనె ఎన్ని రోజులైనా పాడవదండి, కానీ తడి స్పూన్ మాత్రం పెట్టకూడదు తేనెలో. 1 స్పూన్ తేనె అండి. ఇలా 1 స్పూన్ తేనె వేసి బాగా మిక్స్ చేయండి. ఇలా బాగా మిక్స్ చేసిన తర్వాత దీన్ని మనం మార్నింగ్ బ్రష్ చేయగానే ఇవ్వాలండి. మార్నింగ్ బ్రష్ చేసిన వెంటనే ఇచ్చామంటే బ్రష్ చేసి కొంచెం అది హాట్ వాటర్ తాగే వాళ్ళు ఉంటే హాట్ వాటర్ తాగేసేయండి. ఇది వేసుకున్న తర్వాత ఒక 15 minutes వరకు వాటర్ తాగకూడదు, ఏమి తినకూడదండి. ఇలా ఇది మార్నింగే ఇచ్చేసేయండి. ఎక్కువ దగ్గు, ఎక్కువ కఫం ఉన్నట్లయితే నైట్ పడుకునే ముందు కూడా ఒకసారి ఇవ్వండి. చాలా బాగా వర్క్ అవుతుంది. మనకి ఈ పచ్చి అల్లంలో వచ్చి చాలా ఇమ్యూనిటీ పవర్ ఉంటుందండి, ఇమ్యూనిటీకి కూడా చాలా వర్క్ అవుతుంది. అండ్ తేనె కఫంని కరిగిస్తుంది, అది కూడా ఇమ్యూనిటీని పెంచుతుంది. సో దీని నుంచి సైడ్ ఎఫెక్ట్ అయితే ఏముండదు, చాలా మంచిదండి. ఇది చిన్న పిల్లల నుంచి పెద్దవాళ్ళ వరకు ఎవరైనా యూజ్ చేయొచ్చండి. ఇది 7 years బాబుకి ఇస్తున్నాను ఇంత. మీరు పెద్దవాళ్ళైతే ఇంకొంచెం క్వాంటిటీ ఎక్కువ పెంచుకోండి. కానీ మెయిన్ టిప్ ఏమంటే దీంట్లో అల్లంని మాత్రం మిక్సీకి వేయకండి. ఇది ఒక్కటి చూసుకోండి. ఇది చేత్తోని దంచుకొని రసం తీసి, ఒకవేళ రసం మీకు చేత్తో పిండలేకపోతే ఒక చిన్న క్లాత్లో వేసి రసం తీయండి. పెద్దవాళ్ళు అయితే 5 ml వేసుకోండి అల్లం రసము. అలాగే 1 స్పూన్ తేనె. పెద్దవాళ్ళు కొంచెం ఘాటున్న తాగగలరు కాబట్టి తేనె తక్కువ వేసుకోండి. చిన్నపిల్లలకైతే కొంచెం తేనె ఎక్కువ వేసి ఇచ్చినా పర్వాలేదు. సో ఇదండి, ఇలా ఒక 3 days తాగామంటే మీకే రిజల్ట్ తెలుస్తుంది. ఇది యూజ్ చేసిన వాళ్ళు కామెంట్లో ఎలా వర్క్ అయింది అనేది కూడా నాకు కామెంట్ చేయండి, ఓకేనండి. ఇంకోటి టిప్ చెప్తానండి, ఇదైనా యూజ్ చేసుకోవచ్చు మీకు ఈజీగా. లేదు అంటే ఇంకోటి కషాయం టైప్ అండి, అది కూడా ఏం పెద్ద ఇంగ్రీడియంట్స్ ఏం లేవండి, ఓన్లీ మనం యూజ్ చేసుకునేవి ఇంట్లో. దానికి కావాల్సినవి చూడండి, ఒక 10 మిరియాలండి. ఇది చిన్న బాబుకి చేస్తున్న 7 years బాబుకి. ఒక 10 మిరియాలు, ఒక 4 తులసాకులండి, కొద్దిగా బెల్లం ఎక్కువ వేసినా పర్వాలేదండి పిల్లలకి. ఇది ఘాటు ఉంటుంది కదా మిరియాలు, కొంచెం బెల్లం ఎక్కువ వేసుకున్నా పర్వాలేదు, ఏమవ్వదు. ఇది తులసాకులు వచ్చి బాగా వాటర్లో వాష్ చేయండి, కొంచెం వేడి నీళ్ళలో వాష్ చేయండి. ఎందుకంటే ఈ ఆకుల పైన డస్ట్ కానీ ఏమైనా బ్యాక్టీరియా కానీ ఉంటాయి. మరి అది అలాగే యూజ్ చేసామంటే ఇన్ఫెక్షన్స్ వచ్చే ప్రమాదం ఉంది. సో ఫస్ట్ ఇది కొంచెం హాట్ వాటర్తో వేడి నీళ్ళలో కొంచెం కడగండి. తర్వాత ఇలా ఒక 4 తులసాకులు,
తులసాకులు ఏదైనా యూజ్ చేసుకోవచ్చండి. కృష్ణ తులసి, గాయత్రి తులసి, రామ తులసి ఏమైనా యూజ్ చేసుకోవచ్చు. నేనైతే ఒక 2 తులసి, కృష్ణ తులసి, 2 గాయత్రి తులసి తీసుకున్నానండి. ఇలా బెల్లం ఇంత ఉంటే చాలండి. దీన్ని ఎలా చేద్దామంటే ఫస్ట్ ఈ మిరియాలని పౌడర్గా చేసుకోండి. ఇలాగా వేసుకుంటే మనకు అంత ఘాటు తెలియదండి. సో వీటిని కొంచెం పౌడర్ లాగా చేసుకుందాము. ఫస్ట్ మనం ఏ కప్తో అయితే వాటర్ మనం కషాయం చేస్తామో ఆ కప్ అన్ని నీళ్ళే తీసుకోండి. నేను ఈ కప్కి చేస్తున్నాను కషాయము. సో ఈ కప్ అన్ని నీళ్ళు, దీంట్లో తులసి వేయండి, కొంచెం నలిపేసి వేయండి. ఇలా అప్పుడే కొంచెం బాగా పట్టుకుంటుంది వాటర్కి. బెల్లం, ఈ మిరియాల్ని పౌడర్ చేసి వేద్దామండి. ఇలాగే వేసుకుంటే అంత ఘాటు రాదు, దీని నుంచి అంత ఎఫెక్ట్ ఉండదు. సో మనం కొంచెం మిరియాల్ని నేను ఆల్రెడీ పౌడర్ చేసి పెట్టాను చూడండి. ఇది ఒక 10 తీసుకున్నానండి మిరియాలు, వాటి పౌడరు. ఇప్పుడు మనం ఈ వాటర్ని బాగా మరగబెట్టుకుందాము. పిల్లలకు కాబట్టి బెల్లం కొద్దిగా ఎక్కువనే వేసానండి. మనం పెద్దవాళ్ళకైతే కొంచెం తక్కువగా వేసుకోండి. దీన్ని కొంచెం మీడియం ఫ్లేమ్లో పెట్టుకొని ఒక 5 మినిట్స్ బాయిల్ చేసుకుంటే చాలండి. చాలా బాగా కషాయం రెడీ అవుతుంది. చూడండి, అది ఉడుకుతుంటేనే మనకి ఈ మిరియాల ఘాట్ అనేది బాగా తెలుస్తుందండి. ఇది ఉడికే కొద్దిగా టైం తీసుకుంటుంది. ఇంతలోపు మనం ఒక టిప్స్ అయితే చూద్దామండి. ఈ మిరియాల నుంచి మనకి కఫం అనేది తగ్గుతుంది, ప్లస్ యాంటీవైరస్గా యూజ్ అవుతుంది. ఏమైనా బ్యాక్టీరియా ఉంటే చనిపోతుంది. ఆకలి బాగా వేస్తుందండి. మెయిన్ జలుబు ఉన్నప్పుడు అసలు ఆకలే వేయదు, నోరు రుచి ఉండదు. సో ఇలా మిరియాల కషాయం తీసుకోవడం వల్ల కొంచెం నోటికి కూడా హాయిగా అనిపిస్తుంది, ఏమైనా తినాలనిపిస్తుంది, డైజెషన్ బాగా అవుతుంది. ఇవి తులసాకులు రోజు ఒక 2 తీసుకుంటే చాలా మంచిదండి. దగ్గు, జలుబు అనేవి తొందరగా రాదు. ఈ బెల్లం కూడా మనకి ఇమ్యూనిటీనే ఇస్తుంది కదండి, ఐరన్, కాబట్టి ప్రాబ్లం ఏం లేదు. సో కొద్దిగా బెల్లం ఎక్కువ యూజ్ చేసినా పర్వాలేదు. వీటిని ఇలా కలుపుకుందాం. ఒక 5 మినిట్స్ ఉడికించుకుంటే సరిపోతుందండి. ఈ బెల్లంని ఇంకా పౌడర్ చేసి వేసుకుంటే తొందరగా ఉడికిపోతుంది. చూడండి, అప్పుడే కలర్, వాటర్ అనేది కలర్ చేంజ్ అయిపోతుంది. ఈ కషాయంని కూడా మనం మార్నింగ్ టిఫిన్ అయిన తర్వాత ఇవ్వండి, ఖాళీ కడుపుతో వద్దు. ఇంతకుముందు అల్లం రసం అయితే ఖాళీ కడుపుతో ఇవ్వమన్నాను. ఇది అయితే టిఫిన్ అయిన తర్వాత ఇవ్వండి. మనకి దగ్గు, కఫము ఎక్కువ ఉంది అనుకుంటే నైట్ టైమ్స్, చాలామందికి నైట్ టైమ్స్ ఎక్కువగా వస్తుంటుందండి దగ్గు. అట్లా వాళ్ళైతే నైట్ కూడా ఒకసారి పడుకునే ముందు, అంటే భోజనం తర్వాత ఒక 1/2 అవర్ వదిలిన తర్వాత ఈ కషాయం ఇవ్వచ్చండి. చిన్నపిల్లలకైతే ఒక గ్లాస్ అండి ఇంత ఇస్తాను. ఒక 7 ఇయర్స్ బాబుకి అయితే, అదే 4 ఇయర్స్ బాబుకి అయితే కొద్దిగా తక్కువ, అంటే ఒక 1/2 గ్లాస్ ఇస్తాను. అదే మనం పెద్దవాళ్ళైతే ఇంకొంచెం ఎక్కువగానే చేసుకోవచ్చండి. నేను ఇప్పుడు ఈ గ్లాస్తో వాటర్ తీసుకున్నా, కొంచెం అది బాయిల్ అయ్యేలోపు కొద్దిగా తగ్గుతుంది. చూడండి ఎంత బాగా మరుగుతుందో. ఇలా 2 టైమ్స్, ఒకవేళ దగ్గు ఎక్కువగా ఉంది, నైట్ టైమ్స్ దగ్గు ఎక్కువ వస్తుంది అనిపిస్తే నైట్ పడుకునే ముందు కూడా ఇవ్వండి. ఇది చాలా ఎఫెక్టివ్గా వర్క్ చేస్తుందండి. దీంట్లో వేసుకోవాల్సినవి కూడా ఏం ఎక్కువగా లేవు. ఓన్లీ మనకి తులసాకు, మిరియాలు, బెల్లం అన్నీ ఇంట్లో ఉన్నవి కాబట్టి చాలా సింపుల్గా యూజ్ చేసుకోవచ్చండి. అలాగే ఇది కూడా మీకు ఎలా వర్క్ అయిందో నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మనం చిన్న పిల్లలంటే 1 ఇయర్ పిల్లల నుంచి కూడా ఇది ఇవ్వచ్చండి. వాళ్ళకి మిరియాలు కొద్దిగా 4 వేయండి. 4 వేసి కొంచెం పౌడర్ లాగా ఏమొద్దు, వాళ్ళకి మిరియాలతో పాటే ఉడికించండి. పౌడర్ చేస్తే ఘాటు ఎక్కువ అవుతుంది. బెల్లమే వేసుకోవాలండి, దీనికి చక్కెర యూజ్ చేయొద్దండి, తేనె కూడా యూజ్ చేయొద్దు. ఓన్లీ బెల్లంతోనే ఉడికించండి. ఒక 2-3 ఈ తులసాకులు వేసుకోండి చిన్నపిల్లలకైతే. ఇలా రోజు పెద్దవాళ్ళు కూడా మనం ఇది కషాయం తీసుకుంటే ఈ చలికాలంలో మనకి థ్రోట్ రఫ్ అవ్వడము,
జలుబు చేయడము ఇలాంటివి తగ్గుతాయండి. ఇది చాలా ఎఫెక్టివ్గా వర్క్ అవుతుంది. మీరు ట్రై చేసి చూడండి, రిజల్ట్ ఎలా ఉందో నాకు చెప్పండి కామెంట్స్లో. అలాగే మన వీడియోస్ని లైక్ చేయండి, సబ్స్క్రైబ్ ఎవరైనా చేయకపోతే సబ్స్క్రైబ్ చేయండి. ప్లీజ్ అండి సబ్స్క్రైబ్ చేయండి, మన వీడియోస్ని ఒక లైక్ ఇవ్వండి. ఇలాగే అన్ని వీడియోస్ని లైక్ చేస్తూ మన ఛానల్ని ఇంప్రూవ్ చేయండి. ఓకే అండి, 5 మినిట్స్ అయింది చూడండి, ఇలా ఉంది కదా. దీన్ని మాత్రం గోరువెచ్చగానే తాగాలండి, పూర్తి చల్లగా అయ్యేంత వరకు పెట్టకండి. కొంచెం గోరువెచ్చగా అయిన తర్వాత, పూర్తి వేడిగా తాగలేము కాబట్టి కొద్దిగా గోరువెచ్చగా తాగితే రిజల్ట్ బాగుంటుంది. లేదంటే మనకి పూర్తి చల్లగా తాగితే అంత రిజల్ట్ అనిపించదు. సో దీన్ని గోరువెచ్చగా తాగడానికి ట్రై చేయండి. చూడండి, ఇలా కొద్దిగా గోరువెచ్చగా అయిన తర్వాత వడపోసుకొని తాగేసేయాలండి. మనం టీ వాడ్చేది ఉంటుంది కదా, టీ ఫిల్టర్ చేసేది, దాంతోనే ఫిల్టర్ చేసుకుంటే సరిపోతుందండి. చూడండి, నేను ఒక గ్లాస్ పెట్టింటే ఎంత అయింది. ఇలా ఒక గ్లాస్ పెడితే హాఫ్ గ్లాస్ వరకు అయింది. ఈ కషాయాన్ని మనం ఎక్కువ దగ్గు ఉంటే పొద్దున సాయంకాలం ఇవ్వండి. ఎక్కువ కఫం ఉన్నా కూడా, లేదు అంటే మార్నింగ్ ఒకటి ఇచ్చినా సరే, లేదు మార్నింగ్ కాదు అంటే నైట్ పడుకునే ముందు ఇస్తే చాలా మంచిది. దీన్ని గోరువెచ్చగా ఉన్నప్పుడు మాత్రమే తాగండి. అలాగే మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. అలాగే ఒక లైక్ అంటూ ఇవ్వండి. ఈ లైక్ ఇవ్వడం వల్ల చాలామందికి ఈ వీడియో రీచ్ అవుతుంది, చాలామందికి హెల్ప్ అవుతుంది. అలాగే ఈ వీడియోని మీ ఫ్యామిలీ మెంబర్స్కి, ఫ్రెండ్స్కి వీలైతే షేర్ చేయండి, వాళ్ళకు కూడా హెల్ప్ అవుతుంది. ఓకేనండి, ఇంకొక వీడియోతో మళ్ళీ కలుద్దాం. బాయ్.